ఫ్రెండ్స్ ఈ వీడియోలో నేను మీకు ఫిడ్జెట్ స్పిన్నర్ యొక్క ఫుల్ రివ్యూ ఇవ్వబోతున్నాను. సో అసలు ఫిడ్జెట్ స్పిన్నర్ అంటే ఏంటి ఫ్రెండ్స్? ఇది ఒక చిన్న స్పిన్నర్ లాంటిది. దీంట్లో మనకి బేరింగ్స్ అనేవి పెట్టి యూస్ చేస్తారు. మనం దీన్ని రొటేట్ చేసినప్పుడు అది రౌండ్గా తిరుగుతూ ఉంటుంది. సో దీన్ని ఎవరైతే స్ట్రెస్ ఎక్కువగా ఉందని అనుకుంటారో దీన్ని అలాంటి వాళ్ళు యూస్ చేస్తారు. సో మనకి స్ట్రెస్ ఎక్కువైనప్పుడు సాధారణంగా మనం చేతుల్ని కదిలియడం కానీ, టెన్షన్ వచ్చినప్పుడు చేతుల్ని అంటూ ఉంటారు. సో అలాంటివి వచ్చినప్పుడు ఈ ఫిడ్జెట్ స్పిన్నర్ అనేది ఉపయోగపడుతుంది. ఫ్రెండ్స్, మీరు నిజంగానే స్ట్రెస్ ఫీల్ అయ్యే వాళ్ళైతే మాత్రమే ఫిడ్జెట్ స్పిన్నర్ని యూస్ చేయండి. సో మీకు కనుక ఎలాంటి అలవాటు లేకపోతే ఈ స్పిన్నర్ని కనుక మీరు యూస్ చేయకండి. ఎందుకంటే మీరు కనుక ఈ స్పిన్నర్ని ఒకసారి యూస్ చేశారంటే దానికి ఎడిక్ట్ అనేది అయిపోతాము. సో మనం ఎప్పుడైనా బయటకైనా వెళ్ళినప్పుడు ఖచ్చితంగా అది లేకుండా వెళ్ళలేము. ఈ స్పిన్నర్ అనేది మనకి అమెజాన్ యాప్లో లభిస్తుంది ఫ్రెండ్స్. దీని కాస్ట్ 400 రూపీస్ ఉంది. అండ్ నెక్స్ట్ ఇంకో క్వాలిటీ బట్టి 900 రూపీస్ది కూడా ఉంది. ఫ్రెండ్స్, ప్లేస్టోర్లో ఈ ఫిడ్జెట్ స్పిన్నర్ అనే యాప్ని మీరు డౌన్లోడ్ చేసుకోవచ్చు. సో మీకు మొబైల్ ఆండ్రాయిడ్ యాప్ కూడా లభిస్తుంది. సో దీని ద్వారా మనం ఫిడ్జెట్ స్పిన్నర్ అనేది ఎలా ఉంటుందో తెలుసుకోవచ్చు. ఇది ఒక గేమ్ లాంటిది. ఇందులో మనకి లెవెల్స్ ఉంటాయి. సో ఆ లెవెల్స్ని బట్టి ఈ గేమ్ని మనం ప్లే చేస్తూ ఉండాలి. ఫ్రెండ్స్, మీరు ఈ ఫిడ్జెట్ స్పిన్నర్కి ఒకసారి ఎడిక్ట్ అయ్యారంటే దీనికి మళ్ళీ దానికి ఇంకా ఎడిక్ట్ అయిపోయి ఉంటారు. సో మీకు గనక నిజంగా స్ట్రెస్ రిలీఫ్ కావాలని అనిపిస్తే మాత్రమే దీన్ని యూజ్ చేయండి. అంతేకాని సరదా కోసం ఈ ఫిడ్జెట్ స్పిన్నర్ అనేది అలవాటు చేసుకోకండి. ఫ్రెండ్స్, ఈ ఫిడ్జెట్ స్పిన్నర్ ఒక యాప్ మీకు ప్లేస్టోర్లో లభిస్తుంది. సో దీని యొక్క లింక్ నేను కింద డిస్క్రిప్షన్లో ఇస్తాను. దాని నుండి కూడా మీరు డౌన్లోడ్ చేసుకోవచ్చు.